ޖަމާލުއްދީން ސްކޫލްގެ ދަރިވަރު އައިޝަތު އިފާޔަށް ގުރުއަތުން ނެގުނު މައުޟޫޢަކީ، ކައިބަފައިންނަކީ ހާދަ މުރާލި ފަންނުވެރި ބައެކޭ. ތަހްވީދުގާ ކުއްތަންވަމޭ ކައު ޙަޟްރަތަށް، ތައުރީފް ކުރަމުން ތާއަބަދުމެ ނިހާޔަތަށް. ކައު ސާހިބާ ޞަލަވާތް މި ލެއްވުން އެދިމަގޭ، އައުދާނު ޞުޙުބުން އާލުނާ ހިމެނޭ ގޮތަށް. ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އަޅުގަނޑެކޭވެސް އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރަމުންދާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ތިޔައިގެ ތެރެއިން ކިތައް ބޭފުޅުންނަށްތޯއޭ ކުފުރާޔަކީ ކޯއްޗެއްކަން އެނގިލައްވަނީ؟ އާދެ، ކުފުރާޔަކީ ކުރީ ޒަމާނުގަ ކާބަފައިން ލާރި ހޯދުމަށްޓަކާ ކާށި އުކުރާފަ، އަވީލާފަ ހިއްކީމަ ހުންނަ އެއްޗެއް މީ ކުފުރާ. ކުރީ ޒަމާނުގަ ކާބަފައިން ލާރި ހޯދުމަށްޓަކާ ކުފުރާ ވަނީ ބޭރު ގައުމުތަކަށް އެކްސްޕޯޓް ކޮށްފަ. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ޖެހިފަ މައުޟޫޢަކީ ކާބަފައިންނަކީ ހާދަ މުރާލި ފަންނުވެރި ބައެކޭ މި މައުޟޫޢު. އާދެ، އަޅުގަނޑު ކާބަފައިންނަކީ މުރާލި ފަންނުވެރި ބައެކޭ މި ދަންނަވަނީ ކާބަފައިންގެ ވަރަށް މަސައްކަތްތެރި، ވަރަށް ހުނަރުވެރި ބަޔަކަށް ވެގެން ދާތީ. އާދެ، ކާބަފައިންނަކީ ރޯނު ވެށުން، ލިޔެލާ ޖެހުން، ފަންގިވިޔުން މި ހުރިހާ މަސައްކަތްތަކަށް ވެސް އެހާމެ ކުޅަދާނަ، އެހާމެ ފަންނުވެރި ބައެއް. އާދެ، މަސައްކަތްތައް ކުރަން އުޅޭ ވަގުތުގަ ވަރަށް ކުޅަދާނަކަން ހުންނަ. އެ ކަމަށް ޝައުގުވެރިކަން ދީ، އެ ކަމަށް އިސްކަން ދީގެން ފޯރީގަ އެ މަސައްކަތެއް ކޮށްލާ. މިހެންވެ އަޅުގަނޑު މި ދަންނަވަނީ ކާބަފައިންނަކީ ވަރަށް މަސައްކަތްތެރި ބައެކޭ. ކާބަފައިންނަކީ ދަނޑުވެރިކަމަށް ވަރަށްވެސް ކުޅަދާނަ ބައެއް. ކާބަފައިން ކުރީ ޒަމާނުގަ ދަނޑުވެރިކަން ކޮށް އުޅުނުއިރު ވަރަށް ބުރަކޮށް އުޅުނު. އާދެ، އެ ޒަމާނުގަ ދަނޑުވެރިކަމަށް ބޭނުންވާ ވަސީލަތްތަކެއް ނުހުރޭ. ވަރަށް މަދު ބައެއް ވަސީލަތްތައް ހުންނަނީ. އެހެންކަމުން ކާބަފައިންނަކީ އެ ޒަމާނުގަ ދަނޑުވެރިކަން ކޮށް އުޅުނުއިރު ވަރަށް، ވަރަށް، ކާބަފައިންނަކީ އެ ޒަމާނުގަ މަސައްކަތްކޮށް އުޅުނުއިރު ވަރަށް ބުރަކޮށް މަސައްކަތްކުރި ބައެއް. ސަބަބަކީ، ކާބަފައިން އެ ޒަމާނުގަ މަސައްކަތްކޮށް އުޅުނު އިރު، ވަސީލަތްތައް ނެތުމުން ކާބަފައިން ޖެހުނީ ވެހޭހާ ވާރެއްގަ، ދޭހާ އަތްވެއްގަ ބޭނުންވާ ވަސީލަތްތައް ހޯދައިގެން، އާދެ، ރަށު ވަށައިގެން ދުވަން ޖެހުނަސް، އެ ވަސީލަތްތައް ހޯދައިގެން ދަނޑުވެރިކަން ކުރަން. މިހެންވެ އަޅުގަނޑު މި ދަންނަވަނީ ކާބަފައިންނަކީ މަސައްކަތްތެރި ބައެކޭ. އެ ކުރާ ކޮންމެ ކަމެއްގަ އެކަމަށް ޝައުގުވެރިކަން ދީ އެކަމެއް ކުރާތީ. އާދެ، ކާބަފައިންނަކީ ދަނޑުވެރިކަމަށް އެކަނި ފަންނުވެރި ބައެއް ނޫން. ކާބަފައިންނަކީ އެތަކެއް މަސައްކަތްތަކެއް ކުރި ބައެއް. އޭގެ ތެރެއިން ކާބަފައިންނަކީ ވަޑާން ކުރި ބައެއް. ވަޑާމުގެ މަސައްކަތް ކުރި ބައެއް. އާދެ، ކުރީ ޒަމާނުގަ އަދި މިހާރު ވެސް އެތަކެއް ކަހަލަ ވަޑާމުގެ މަސައްކަތެއް ވޭ. މަސައްކަތްތަކެއް ވޭ. އޭގެ ތެރެއިން ކިއްސަރު ވަޑާން، ތެދުވި ވަޑާން، ގަލު ވަޑާން، އަދި މިހެން ގޮސް އެތައް ކަހަލަ ވަޑާންތަކެއް. އާދެ، ކިއްސަރު ވަޑާމަކީ ކުރީ ޒަމާނުގަ ކާބަފައިން ހިތުލައިގެން ކުރި މަސައްކަތެއް. އާދެ، ހިތުލައިގެން ވުމުން ކާބަފައިން ޖެހޭނެ ވަރަށް ވިސްނަން. އެހެންކަމުން އެކަން ކުރެވޭނީ ވަރަށް އުނދަގުލުން. މިހެންވެ އަޅުގަނޑު މި ދަންނަވަނީ ކާބަފައިންނަކީ ވަރަށްވެސް ފަންނުވެރި މުރާލި ބައެކޭ. އާދެ، ސަބަބަކީ ކާބަފައިންނަކީ ވިސްނުން ތޫނު ބަޔަކަށް ވެގެންދާތީ. އާދެ، ކާބަފައިންނަކީ މުރާލި ފަންނުވެރި ބައެއްކަން އަޅުގަނޑު އަދިވެސް އެއްފަހަރު ދަންނަވާލާނަން. އެހާމެ ފަންނުވެރި، އެހާމެ މުރާލި. ރޯނު ވެށުން، ލިޔެލާ ޖެހުން، ފަންގިވިޔުން މީ ކާބަފައިންގެ އެންމެ ކުޅަދާނަ މަސައްކަތްތައް. ދަނޑުވެރިކަން ކުރަން އުޅުނުއިރު ކާބަފައިންނަކީ އެންމެ ގަދަ ބައެއް. އެހެންކަމުން އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ދަންނަވާލާނީ ކާބަފައިންނަކީ ހާދަ މުރާލި ފަންނުވެރި ބައެކޭ. އަޅުގަނޑު ކާބަފައިން ކޮށްދިން ހުރިހާ ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އީފާގެ އުމުރުން ކިހާވަރެއްބާ؟ 12. 12 އަހަރު. އެކަމަ ވާހަކަ ދައްކަމުން ދިޔައިރު ސަމާ ހީކުރީ ހަމަ އެ ދުވަހު ނޫނީ ކުރީގަ ކާބަފައިން ކުރި މަސައްކަތްތައް ވަރަށް ގާތުން ދެކިފަ ހުރި ކުއްޖެއް. ދުވަހަކުވެސް ދެކުނިންބާ އޭގެ މަންޒަރެއް، އެ މަސައްކަތްތައް ކުރާ މަންޒަރު؟ ނުދެކެން. ސަމާ ހީކުރީ ވަރަށް ދުވަސްވެފަ ހުރި ކުއްޖެއްކަމަށް. ނޫން. ވަރަށް އެ ކަމުގެ ތެރޭގަ އުޅެފަ ހުރި ކުއްޖެއް ވައްތަރު ޖަހާތީމަ. ކުރަންތަ؟ އޯކޭ، އެސްއެމްއެސް ކުރާނެ ގޮތް ކިޔާދޭ. އަޅުގަނޑަށް ތިޔަބޭފުޅުން އެސްއެމްއެސް ކޮށްދެއްވާނީ ޖީއެމް ސްޕޭސް 78 ޖައްސަވާފަ 4888އަށް. ޝުކުރިއްޔާ.